করছে দেখিয়া। হে যে ই ঘটনা ঘটাইবো, মানে আমি কইরাম মা, তারে একটু আগে দেখলাম, আমার লগে মাতিয়া টেকা দিয়া গেল, হে ঘটনা ঘটাইবো বিশ্বাসযোগ্য নায়। পরবর্তীতে তো দেখলাম যে তারে এই অন্য যে ছুরি দেখাইলো। আমারে আমার চাচাতো ভাই জাহানে ফোন দিছে, দিয়া কইছে, মিতালিত ঘটনা ঘটছে। এই সময় তো বাবুলের লগে আমার যোগাযোগ নাই, আমি ঘুমো, ঘুম থাকি উঠিয়া খবর পাইছি, পাইয়া আমি কিন্তু ডাইরেক্ট অনো আইছি। আবার পর বাবুলরে ফোন দিতাম, টেকা পাইতাম, এই যে ঘটনা ঘুনিয়া টেকা ফোন দেওয়া, এটা তো আমার কিতা হয় না। পরবর্তী আমার যে সময় আমারে, আমার যে ডিপ কলর যে আমি গালারাম যে ঠিকাদার, এ আমারে কর ভাই টেকা লাগবে, আমি অনো গেছি, ইয়া করাম ও বিষয়ে মাতরাম আমরা। পরে করাম ভাই আসলে এরকম ঘটনাটা আসলে মাইনা নেওয়ার মতো নাই, আমরা সিলেট, তাও মিতালির মতো এলাকার। পরবর্তীতে মনে করো কেউ আমার মনে হইছে, টেকার কথা কইতে মনে হইছে বাবুলে যে টেকা দিতো। স্বাভাবিকভাবে মাইনষে কোনো অন্য দিন একে অস্বাভাবিক গামা টামা থাকে, কালকে কিন্তু গামাও নাই, কিচ্ছুও নাই, মাইন্ড ফ্রেশ মাইন্ডের মানুষ লাগছে দেখিয়া। হে যে ই ঘটনা ঘটাইবো, মানে আমি কইরাম মা, তারে একটু আগে দেখলাম, আমার লগে মাতিয়া টেকা দিয়া গেল, হে ঘটনা ঘটাইবো বিশ্বাসযোগ্য নাই। পরবর্তীতে তো দেখলাম যে তারে এই অন্য যে ছুরি দেখাইলো, অন্যর মাঝে আছে, এই সেই, তো আমরা কইরাম যে হে খুনি। এরপরে তো গেছি আমি বাসাত গিয়া, তার বউরে আমি চাইছিলাম বার করাইতাম, গিয়া দেখি তালা মারা বাসা, ওইটা কইছে বাপের বাড়িত গেছে গি। পরবর্তী আমরা কইছি যে আমরা যেও খুনি যেও হয় না কেনে, আমার ভাই হইলো, এর ছাড় নাই, যে ঘটনা ঘটাইছে তার উপযুক্ত শাস্তি হোক, আর তদন্ত করি, আর যদি কেউ জড়িত থাকে তাদেরকেও গ্রেফতার করো। আপনার বাসা সে কতদিন ধরে থাকতো? এটা ভাই আমরার জন্মর আগের ই বাসা, আমার ফুফুর বাসা এটা, আমার ফুফায় বানাইছইন। আমরার জন্ম আগে, বাসার জন্মকালীন সময়ে কিন্তু তারাও আসলো। একদিন কিন্তু আমার চাচার এক মাস আগে আমি চাচার বাসাত কাজ করাইছি রঙ্গর কাম, ও বাবুলরে দিয়া। ওদিকে যাওয়ার পথে আটি আটি গিয়া কয়, "ভাই, ওটা সাত্তার নানার বাসা, আমি নানারা কইন, আমার খুব মায়া করেন, আপনারা যেলা মায়া করেন, আমারে মায়া করেন ভাই। আমি এখন রং টং কাম, প্রায় কাম আমি অনো করি, কুরবানি গরু কাটি, এই করি, সেই করি, আমারে ছাড়া বেটায় কিচ্ছু করে না।" ওলা মারছে, কয়, "ফুরানা খুব বালা মানুষ।" কথা গপসপ করছে। মানে দেখা যায় যে ঠিক ও, হেও যে এই ঘটনা ঘটাইছে তারার বাসাতে, কিন্তু সবসময় আওয়া যাওয়া এ কইছে। আচ্ছা, তার বাড়ি কোন জায়গায় ছিল? মূল বাড়ি? তার বাড়ি মূলত তো আমরা জানি না, এখানে জন্মকর্ম সিলেট, কিন্তু তার বাবা সম্ভবত কুমিল্লা এরকম হইতে পারে। আর পুরাতন মানুষ, তার এখানে বইন আছে, ভাই আছে, সব গোষ্ঠী তারা ওখানের মাঝে। আচ্ছা, লাস্ট কোয়েশ্চন। আমরা দেখলাম যখন সে সিসিটিভি একটা ফুটেজ বেরোচ্ছিল, সে তখন টানটা মাটা চলে যায়। না, সিসিটিভি যেটা আমরা দেখছি, এটা চলে যাওয়া না, এটা ঢুকা। ও মূলত ঢুকার রাস্তাটা। ঢুকাটা। ঢুকাটা আমরা দেখছি বালা করি, আমি টেলিভিশন, ওই যে বিভিন্ন চ্যানেলও দেখছি, এই সময় কিন্তু তার আত কাটা কিচ্ছু নাই, ও প্লাস তার আতো কিচ্ছু নাই। এই সময় ঢুকার রাস্তাটা, ও ডাউনে দি উঠের, যাওয়ার ফুটেজ কিন্তু এখন পর্যন্ত আমরা দেখছি না। এ যে গেছে, কিতা হইছে। সোশ্যাল মিডিয়ার বিভিন্ন ধরনের বিভিন্ন মন্তব্য করতেছেন, কেউ বলতেছেন সে খুন করলো, একাই তিনজনকে খুন করলো, আবার তার শরীরে কোনো রক্তের দাগ নেই, জবাই করলো, এবং কি সে যদি পরকীয়া করে মেয়ের সাথে, তাহলে কিন্তু ছুরি নিয়ে ঘটনা ঘটলো। এটা তো আমার বিষয়, আমার মাথাত তো এই সেম জিনিস। আর যে তিনটা মানুষ একলা মারলো, আবার এই ছোট মেয়ের সাথে প্রেমের সম্পর্ক, আর বাবুল বয়স্ক মানুষ, এই বয়স্ক মানুষের সাথে প্রেম করবো, কারণ আর এমনকি ছুরি নিয়েও আইবো, এটা এখন পর্যন্ত আমরা মনে করুক আসলে বুঝতে পারলাম না যে এই কারণে এই জবানবন্দিতে উপর আমরা আসলে এখনো সন্তুষ্ট নাই, যা চাই আর একটু তদন্ত হোক। আমরা একটু জানা